سلامِ شیر بنگلہ دو جانباز، رسد ہر دم ہزاران را غلامش۔ صلاۃ یا প্রিয় হাজরিন, এক্কানা মন লাগাই দিবেন ইনশাআল্লাহ। আঁই আলোচনা যিয়ত্তুন শুরু গইজ্জুম, ইয়ত আনি শেষ গইজ্জুম ইনশাআল্লাহ। প্রিয় হাজরিন, কোরআন শরীফর আয়াত, الذي خلق الموت, ওই মহান সত্তা যিনি মওতরে আগে সৃষ্টি গরি, والحياة, তারপর হায়াতরে, ليبلوكم, পরীক্ষা গরিবার লাই, যাচাই বাছাই গরিবার লাই, ইমতিহান গরিবার লাই, أحسن عملا। আজিয়ে হাজী গুনু মিয়া জামে মসজিদর মাঠত মিলাদুন নবীর মাহফিলত দে, এই মাহফিলত হনে আইস্যি, আর হনে ঘরর ভিতর আঁর দাদি চাচি লই বই লইয়ে, আরা গালে ফান চাবার, হারা হারা রাস্তাঘাটে আঁটা চলা গরের, হনে হনে চার দোয়ানত আড্ডা দের, আল্লাহ যাচাই বাছাই গরিবার লাই, ভালা মানুষ আর মন্দ মানুষ, মুমিন আর মুনাফেক, ইমানদার আর বেইমানর পার্থক্য গরিবার লাই আল্লাহ আগে মওতরে, তারপরে হায়াতরে সৃষ্টি গইজ্জে। এই আল্লাহ এই পরীক্ষাত আল্লাহর শুকর, আঁরাত্তুন মওতর হতা স্মরণ আছে দেই, নবী মুস্তাফার মিলাদ বসি। বড় গরি হও। আর এক্কানা বড় গরি। প্রিয় হাজরিন, মৃত্যুর গ্যারান্টি আছে। كل نفس ذائقة الموت, হঅ না, এই না মাতিস। كل نفس, প্রত্যেক বস্তু মওতর স্বাদ, মৃত্যুর স্বাদ গ্রহণ গরিবো, মৃত্যুর স্বাদ। আচ্ছা, হঅ চাই, মরণর স্বাদ ইয়ান কি মজা না কঠিন? হতা বুঝা যার না? মৃত্যুর স্বাদ ইয়ান মজা না কঠিন? হ্যাঁ, মজাও কঠিনও। ইমানদার ব্যক্তির রুহ কবজ গরিবার সমত আজরাইলে ইমানদাররে জন্নাতর খুশখবরি দে, যেত্তে জন্নাতর সুসংবাদ দে, ইমানদারর চেহারা ইয়ান নুরানি অই যায়। ইবা কলমা ফড়ি ফড়ি দুনিয়াত্তুন খাতেমা বিল খাইর অয়। বড় গরি হঅ। যাত্তুন ইমানর কমজোরতা আছে, ইবার মৃত্যুগান রাস্তা ঘাটে বন্ধুর লই বন্ধু হতা হঅর, আজীবন বন্ধুর লই চইল্লি যেন আঁর ফুত্তানা, জুয়ান জুয়ান ফোয়াতানা, এক এক ফোয়াত্তুন মিনিমাম 20-25 জন বন্ধু আছে না নাই? এই বড় গরি মাতো, আছে না নাই? বন্ধু ছাড়া আছে না? এনে কলে, "ও বন্ধু, হন্ডে যদ্দে?" হদ্দে, হাডুডু খেলতে। এই হাডুডু, লুডুডু, ফুডুডু হই হই বন্ধুর লই রাইতে দিনে 24 ঘন্টা আড্ডাত দে। আর রাতিয়ে শুইলেও হনো ঘুম নাই, মোবাইল ইবা লই। ও বন্ধু, কেঙ্গেরা দড় ঘুম ন আইয়ের, কি হাবিদি হাইতাম ন হই হই সেট গরি গরি রাইত 2টা 3টা বাজার দে। এল্লে বন্ধু আছে না নাই? কিন্তু মওতর সমত বন্ধু উন উগ্গা থাইবো না? আজরাইলে রুহ কবজ গরি ফেলাইলি, বন্ধু ইবার উয়ারে আর হনো বন্ধু থাইবো না? পৃথিবীর বুকুত গাড়ির অভাব নাই, এত বেশি গাড়ি পৃথিবীত আছে, অত্যাধুনিক অত্যাধুনিক গাড়ি। প্রত্যেক গাড়ির ড্রাইভার অইলদে অনলি একজন। হজন? আর এক্কানা বড় গরি। প্রতিটা গাড়ির ড্রাইভার হজন? কিন্তু এন একখান গাড়ি পৃথিবীত আছে বেশি দামি, কিন্তু ইয়ান হাটে বাজারে ন ফায়। এই গাড়ি ইয়ানর প্যাসেঞ্জার উডিত ফারেদে অনলি একজন। মরদ ফোয়া অইলেও একজন, মাইয়া ফোয়া অইলেও একজন, কিন্তু গাড়ি ইয়ানর ড্রাইভার কিন্তু চাইরজন। বড় গরি হঅ, সুবহানাল্লাহ। হন ড্রাইভার হজন? চাইরজন। চাইরজন ড্রাইভার। গাড়ির ভিতর প্রত্যেক গাড়ির হরন এক এক রহম। কিন্তু গাড়িয়ানর হরন চাইরজনর এক রহম। আল্লাহ রব্বি জাল্লা জালালুহু মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যতবার নবীর নাম শুনিবে, ততবার সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরিবে, 10খান গুনাহ মাফ অইবো, 10খান সওয়াব লিখিত অইবো, 10খান সম্মান বাড়াই দিবো। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা, হদ্দে উম্মত, পৃথিবীর বুকুত যেতাক্কিন গাড়ি আছে, গাড়ির স্ট্যান্ড অলে প্যাসেঞ্জার তোয়ায়। কিন্তু একখান গাড়ি আছে, যেই গাড়ি সব সময় রব্বে করিমর হাছে প্যাসেঞ্জার তোয়ায়। আল্লাহ, আঁই হদিন থাইক্কুম ধুলোবালি অই গিয়ি, আল্লাহরে আঁরে মসজিদর বারান্দাত ফেলাই রাইক্কে দে, ধুলোবালি অই গিয়ি, ও খোদা আঁরে উগ্গা প্যাসেঞ্জার দঅ না, যাতে আঁরে এক্কেনা ফরিষ্কার গরে, আঁই তোঁয়ার বন্দাওয়ারে লইত ফারি ফান। প্যাসেঞ্জার তোয়ায় দে একখান গাড়ি, ইয়ানর নাম খাটিয়া। এই গাড়ি ইয়ান হনিমিক্কা ফাইতা ন, ইয়ান প্রত্যেক মসজিদর বারান্দাত আছে, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। আচ্ছা, গাড়ি ইয়ানত উইট্টা ন দে এইল্লা হনো মানুষ আছে না? হনিক্কা আছে না? গাড়ি ইয়ানত উডা ফরিবো না? হায়, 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 উডা ফরিবো। উগ্গা হাদিস শরীফ এগুন আর মারে। قال, হাদিস শরীফ অইলে গুনাহ অইবো না? বেগ্গুনে গাল খুলি খুলি ফরো। ইয়ান মনে গরিবা দে, তোঁয়ারার লাই মাদ্রাসা শিখতে আইস্যো, আঁইও শিখিদ্দি। আঁই 25 বছর মাহফিল গইল্লেও আঁইও শিখিদ্দি। শিখিবাল্লা হোয়া ফরে, ফরো। قال رسول الله صلى الله تعالى عليه وسلم، سيأتي آخر الزمان من أمتي يحبون الخمس وينسون الخمس. বড় গরি হঅ, সুবহানাল্লাহ। মোমেন, মন লাগো। যদি একবার আল্লাহ যো খিয়াল গরো, মদিনাওয়ালা নবীর কলবত স্থান দঅ, মন লাগে দে, দেবে দে তোঁয়ার চোগুদি অটোমেটিক আল্লাহর দয়ার ভয়ে কবরর হতা শুনলে ফানি আই যাইবো। মোমেন, নুরুন নবী, হায়াতুন নবী, জিন্দা নবী, রহমাতুল্লিল আলামিন নবী, হাদিসে পাকত এলান গরের, এই উম্মত শুনো শুনো, কিয়ামতর আগে আগে আঁর উম্মতর ভিতর এন এক্কান জমানা আইবো, এন এক্কান যুগ আইবো, জমানা আইবো, যেই জমানাত, যেই যুগত আঁর উম্মত অলে ফাঁচকান জিনিসরে বেশি ভালোবাসিবো, আর ফাঁচকান জিনিসরে বেমালুম ভুলি যাইবো। আঁর নূর নবীর সামনেদি আঁর নবীয়ে হনো কিছু আলোচনা গইল্লে, আঁর নূর নবীর সাহাবী অলে চোগুর ফানি ফেলাই ফেলাই ফুছার লইতো, فداك أبي وأمي يا رسول الله। নবী রে, অনর কদমত আঁরার মা বাবা কোরবান। ও নবী, কিয়ামতর আগে আগে হন ফাঁচকান জিনিসরে ভালোবাসিবো, হন ফাঁচকান জিনিসরে ভুলি যাইবো? আঁর নবী ডাক দি 1 নম্বর, يحبون الحياة وينسون الموت। আঁর নবী ডাক দিয়ে দে, কিয়ামতর আগে আগে আঁর উম্মত হায়াতরে ভালোবাসিবো, দুনিয়াত জীবিত থাইকতো চাইবো, কিন্তু যিয়ান গ্যারান্টেড মউতর হতা আঁর উম্মত বেমালুম ভুলি যাইবো। ঠিক কিনা? ঠিক কিনা? মউতর হতা বুলি যাইবো, হায়াতর ফল অইবো, যিবা হায়াতর ফল অইবো, যিবা দুনিয়ার হায়াতর ফল অইবো, ইবা মসজিদ ছাড়ি দিতে ভালা লাইবো, কোরআন ন ফইত্তে ভালা লাইবো, মা বাফর লই বিয়াদবি গইত্তে ভালা লাইবো, বউর হক ন দিতে ভালা লাইবো, বড়জনর অসম্মান গইত্তে ভালা লাইবো, এতিমর হক মারি দিতে ভালা লাইবো, ইবাত্তুন অত্যাচার গইত্তে ভালা লাইবো, ইবাত্তুন দুনিয়া ইয়ান জান্নাতর মতো, ইবা দুনিয়াত থাইবাল্লাই এই হায়াতে জিন্দেগির প্রেমিক যেত্তে অইবো, মউতর হতা যেত্তে বুলি যাইবো, ইবা দুনিয়ার ভিতর অপকর্ম শুরু গরিবো, ইবাত্তুন ভয় থাইকতো ন, ইবাত্তুন ভীতি থাইকতো ন। কিন্তু যেই উম্মতর ভিতরে মউতর হতা স্মরণ থাইবো, ওই ব্যক্তি কদম দিবার সময় ইবা চোখ ইবা নিচর মিক্কা রাহিবো। কিয়া? আঁর নবীর হাদিস আল মুনাব্বিহাতর ভিতরে লেখে, এই জমিন তোঁয়ারা আজিয়া বইস্যো দে, ফদুয়া নাফিত পুকুরিয়ার মানুষ বইস্যো দে জমিনর ফিডত, কিন্তু যিয়ত বইস্যো, ইবার নিচর নাম জমিনর ফেট। আঁরাত্তুন তোঁয়ারাত্তুন একদিন না একদিন ওই জমিনর ফেডর ভিতর যান ফরিবো। ঠিক কি না? আর এক্কানা বড় গরি হও। আঁরা বইস্যি দি জমিনর ফিডত, ফিডত। ফিট হঅ নাকি? ফিট। আঁরাত্তুন একদিন না একদিন যা ফরিবো দে ফেডর ভিতর। আচ্ছা, আজিয়া গরু জরাইয়ে না? আজিয়া গরু জরাইয়ে না? গরু জরানোর ফরে এন্ডের ভিতর উগ্গা বট আছে না? বারাল হঅ দে চিনো না? বারাল ইবা হাইট্টি না? হাডিবার সময় এন্ডের ভিতর হাছারা, উয়ারে উয়ারে হদুন ফোগা আছে না? আর এক্কানা বড় গরি হও। উগ্গা ফোগা আছে না? তে আজিয়া আঁরা যিয়ত বইস্যি, ইয়ান দুনিয়ার ফিট, জমিনর ফিট। ফেডর ভিতরে অজগর সাপ আছে, দারাই সাপ আছে, আনাইয়া সাপ আছে, কিং কোবরা আছে, রাসেল ভাইপার আছে, বিষধর ফোকামাকড় আছে। ঘরর ভিতরে নিজর ঘর যারান্দা হানা হাই সাজ্জাত না? হানা হাই দি, চারিমিক্কিন দি দেওয়াল দিয়ি, ঘরত্তুন আসা বসা গরিবাল্লাই দুয়ার দিয়ি, রাতিয়া ঘুম যাইবার সময় সাপ বিচ্ছু ন ঢুকিবাল্লাই দরজা বন্ধ গরি দে, যাতে সাপ বিচ্ছু ন ঢুকে, আরামে শান্তিতে থাহে। এ জোয়ান ফোয়া, ও বুড়া বাপ, এক্কান বার চিন্তা গরো, দুনিয়াত্তুন যনর ফরে আসল বাড়ি জমিনর ফেডত যাইবে দে, ইয়ান তো অজগর সাপর বাড়ি, ইয়ান তো জোরা সাপর বাড়ি, ইয়ান তো দারাই সাপর বাড়ি, ইয়ান তো আনাইয়া সাপর বাড়ি, ইয়ান তো রাসেল ভাইপারর বাড়ি, ইয়ান তো বিষধর ফোকামাকড়র বাড়ি। এই বাড়িত যাইবার সময় ওই বাড়ির ভিতরে এতাক্কিন বিষধর ফোকামাকড় আছে, এন্ডে বন্ধ গরিবার মতো হনো দেওয়াল, হনো দরওয়াজা আছে না? আস্তে গরি হঅ না। হনিকের ফোয়ারে হইলে, "ও ফুত, আঁই মরি গেলি গই, আঁর হবর গো চারিমিক্কিন দি একবার দেওয়াল দিবিস। চারিমিক্কিন দি দেওয়াল দি দিস। উয়ারে এক্কান দরজা দি দিস, যেন সাপ বিচ্ছু আই ন ফারে ফান।" আচ্ছা, এইল্লা দিবো না? ন কামাতে দিবো না? ন দে। উদ্দি মেডি, ডানে মেডি, বামে মেডি, ফিছনে মেডি, চারিকিনাত্তি মেডি, প্রত্যেকটা ক্ষেত্রে মেডি, সাপ বিচ্ছুর বাড়ি। ইত্তাকুল্লাহ, আল্লাহরে ডরো। সামান্য রাসেল ভাইপার বাংলাদেশত আইস্যে বুলি হইয়ে দে, বাঙালিও ডরে ডরে ঘরত্তুন বাইরে গিয়ে গই। আচ্ছা, সামান্য উগ্গা সাপর ডরে যদি ঘরত্তুন বাইরে যও, এই সাপর বাড়ি ইয়ান তো তোঁয়াত্তুন যা ফরিবো। আচ্ছা, এই বাড়িত যাইবার লাই আঁরার ফোয়াছা রাতিয়া হাইল্লাগা নিলিলি, আতর মধ্যে উগ্গা টর্চ লাইট লয়, আতর মধ্যে উগ্গা লাডি লয়, ঠিক না? হঅ না, ঠিক না? আচ্ছা, এন্ডে লাডির তো টর্চ লাইট শব্দ আছে না? মা আছে না? বন্ধু যাইবো না? ও বন্ধু, তোর লগে জান দি ফেলাইয়ুম। বন্ধুরে জান দিবো হইয়ে দে। হবরত যাইবার সময় বন্ধু হবরর মধ্যে যেতে ফুট দেইলে নামিবো না? ফুডুন ন নামে, ফুডুন ন নামে। বাঁশ দিয়েরে বেড়া দি, কেলা ফাতা দি, মেডিসাপ দিলি। ও বন্ধু, আঁর ওয়াদা গর, আঁই মরি গেলি গই, তুই আঁরে আঁর হবরর মধ্যে আলতাবিনি হ। পৃথিবীর হনো বন্ধু তার বন্ধুর লাই হবরত গেইয়ে দে এল্লা হনো রেকর্ড আছে না? আস্তে গরি হ। তো উন তো অরিজিনাল বন্ধু ন, উন তো আসল বন্ধু ন। আসল বন্ধু হন্না? উন তো সুসমর বন্ধু। তোত্তুন ফকেটত টিঁয়া আছে, বন্ধুর অভাব নাই। তোত্তুন ক্যাপাসিটি আছে, বন্ধুর অভাব নাই। তোত্তুন শক্তি আছে, বন্ধুর অভাব নাই। একবার মরি যা, বন্ধু বেগ্গুন আলাদা। আর মুস্তাফা দয়াল নবীর বন্ধু বানো, নবীর দুনিয়াত বন্ধু বানাই ফেললি, নবী দুনিয়াতও আছে, কবরত যনর ওয়ারে ওয়ারেও নবী আছে। বড় গরি হ। তাকবীর! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া গাউসুল আজম! উলামায়ে আহলে সুন্নাত! কবরত ঢুকনর ওয়ারে ওয়ারে বিসমিল্লাহ ওয়া আলা মিল্লাতে রাসূলিল্লাহ হই যেতে শুয়াইবি, বেগ্গুন গেইয়ে গই। ফেরেশতা দুয়া আই প্রশ্ন গরিবার সময় 3 নম্বর প্রশ্নত আঁর নবী সামনে দিয়া থিয়াই থাইবো। বড় গরি হ। আর এক্কানা বড় গরি। এইল্লা উগ্গা বন্ধুরে বাদ দি চার দোয়ানত আড্ডা দিলি, এইল্লা উগ্গা বন্ধুরে বাদ দি ঘরর ভিতর লেডি থাইলি, এইল্লা উগ্গা বন্ধুরে বাদ দি দুনিয়াবি কর্ম গইল্লি, ওই বন্দা ইবার লাভ না ফাপ? ফাপ হ না, লাভ না ফাপ? এতাল্লাই লাভ জিনিস তোয়াইলো। আল্লাহ হেদায়েত গরক, আমিন হ। কষ্ট নি হনো? শেষ গরি দিয়ুম না? আইজ আরম্ভ তো ন গরি। মিনিমাম হদিন ফজরর নামাজ। আল্লাহ বেগ্গুনর কবুল গরক। তোঁয়ারা ওই আরেক্কানা আঁর ভাই জুন্তি এরে উনুর আস্তে আস্তে বুয়াই দও। হদুন ভাই অল, ইন্দি আরো কিছু আইতে পারিবো। ও ফুতাই, তোরা আইতে পারিবো না? আচ্ছা, আয়, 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 আয়।